나눌맨. 전장이 굉장히 긴데요. 탑정호가 원래 대전에서 논산에서 굉장히 큰데 이 부분이 뭐 저쪽 끝에서 저쪽 끝까지 출렁다리가 딱 만들어져 있는데 보기에도 굉장히 길죠. 대한민국에서 가장 길다고 합니다. 주변 풍광들은 한번 이렇게 한번 보여드리고, 요 앞에 이제 무료주차장이 있어가지고 이쪽에서 하면 좋고요. 이쪽에서 구경하면 좋고, 제가 지지난주에 저기를 올라갔었는데 저기 출렁다리 위에 데크가 하나 생겼네. 저쪽에 보일려나 모르겠네. 저쪽이 잘 안 보이는데 우측에 우측 한 3분의 1 지점에 데크가 형성됐는데 그쪽으로, 거기에 이제 카페가 하나 있는데 거기서 이제 차 마시면서 이제 쫙 볼 수 있는 논산에 명소가 하나 또 만들어지고 있습니다. 그래가지고 오늘 또 한 번 놓은 것이고요. 굉장히 멋지죠. 여기서 그냥 배 타고 그냥 모터부터 한번 타고 쫙 이렇게 한번 돌아야 하는데, 이게 밤에 봐야 이게 굉장히 멋있는데, 자, 이게 배경 딱 있고 저 앞에 보이는 것이 출렁다리입니다. 밤에 보면 굉장히 멋있을 것 같은데, 풍경 좋죠. 벤치에 앉아가지고 가만히 구경을 하는 것도 좋을 것 같습니다. 자, 전체 풍광 한번 갑니다. 전체 풍광. 자, 여기는 7시에 여기 불이 켜진다고 합니다. 이게 굉장히 멋있을 것 같은데, 지금 시간이 6시인데 이걸 7시까지 이걸 기다려서 이걸 보고 갈 것이냐. 정말 갈등입니다. 굉장히 멋있을 것 같은데 느낌이. 이쪽으로 이렇게 산책길이 이렇게 쭉 있습니다. 출렁다리를 보면서 이렇게 산책을 하는 그런 시간, 이렇게 한번 가볼 수 있습니다. 여기 끝내주죠. 이렇게 산책길이 이렇게 쭉 있습니다. 아까 그곳에서 조금 걸어오면 이렇게 있는데, 걸어가기가 정말 좋습니다. 조금만 한번 걸어 보겠습니다. 저쪽에 보이는 것이 이제 논산의 명물 출렁다리가 있고, 이렇게 걸어갈 수 있습니다. 데크가 있고, 저기 이제 중간중간에 사진도 찍고 그렇게 하고 있습니다. 반대쪽으로는 이렇게 논산 평야죠. 논산 평야가 이렇게 쫙 펼쳐져 있는데, 지대가 높아가지고 뷰가 정말 좋습니다. 정말 좋죠. 한적한 나들이 하기에는 굉장히 좋은 것 같습니다. 저녁이 깊어가네요. 탑정호 위에 전망대에서 조금 이렇게 내려오면은 또 볼 것이 하나 있는데, 바로 수문입니다. 여기 수문 개방을 한 것을 내가 봤던가 안 봤던가, 저 이제 고등학교 때 이제 여기로 교련복 입고 행군역까지 오고 막 그랬었는데, 그때 기억이 나네요. 그때 막 여기에서 막 놀았는데, 소풍 왔던 기억.
요 위가 아니라, 여기는, 여기서 놀으면은 그냥 죽겠죠. 이게 수문이고요. 이쪽 다리 아래에서 놀았습니다. 이제 반대쪽, 반대쪽, 이렇게. 여기 아래. 여기가 좋습니다. 여기가, 여기 어디에, 앉을 때가 굉장히 많았었는데, 어떻게 지금은 쳐다보니까 뭐 바위만 막 이렇게 막 많이 보이는데요. 여기도 경치가 나름 괜찮습니다. 이쪽에서 한번 이게 저녁 노을이 저쪽으로 이렇게 딱 지는데요. 지금 살짝 저녁 노을이 질락말락 하고 있습니다. 지금 현재 시간이 5시 조금 넘었는데 여기서 저녁 노을을 구경하는 것도 괜찮을 것 같습니다. 여기 탑정 수변 생태궁 불빛 이거 아주 죽입니다. 여기서 불빛하고 자, 이런 비경이 있습니다. 죽이죠. 여기를 지금 걷고 있습니다. 어떻습니까? 이것도 불도 들어올 것 같은데, 불이 언제 켜지는 건가? 정말. 바다에 떠 있는 듯한 착시 현상도 좀 느낄 수 있고, 정말 끝내줍니다. 예, 지금 물 위를 걷는 것이 아니라 물 아래를 걷는 겁니다. 이렇게. 머리는 산발해 있고, 이런 곳이, 와, 정말 멋지죠. 이런 곳이 있습니다.